รองเท้ามันอยู่ใกล้ใช่ไหม รองเท้าสีสดใสกันวะ สวัสดีพี่ปิยา วิบวิบวิบ บ่าวเล็กบอกว่ากรุงเทพหนาวแล้วครับ เดี๋ยวจะส่องฝนให้ดู ตอนนี้ฝนตก ตอนนี้ว่าจะทำทอดกล้วย ทอดมันฝรั่งให้น้องข้าวหอมกินนี่ ทอดไปหน่วยหนึ่งแหละ ทอดไปลูกหนึ่งแล้ว แต่ว่าตอนนี้จะเอาฝนนั่นแหละให้ชมบรรยากาศ ฝน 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 ฝนตก ฝนตก ฝนหลง ฝนหลง บ่าวเล็กนี่น่าจะเอาประแจเนาะ เอาประแจไหมเอ่ย เอาเด้เนาะ ตกคือกัน ว่าซั่น อยู่จังหวัดใดครับ อยู่ร้อยเอ็ดจ้า บ่าวเล็กพาแซ่บ อยู่ร้อยเอ็ดค่ะ เราน่าจะเป็นเพื่อนกันแล้วแหละ จำไม่ผิดหรอก คิดว่า แต่หอมจำชื่อได้อยู่ เป็นเพื่อน เป็นผู้ดูแลไปด้วยกันเนาะ เสลภูมิ นี่ ดูบรรยากาศฝนตกหลงฤดูมาพี่น้องดู คิดอยากตกก็ตกไหม เป็นแปลกๆ มากเลย ไอ้บีบีบอกว่ารองเท้าสีชมพู รองเท้าเข้าห้องน้ำ รองเท้าใส่ใน จากกรุงเทพฯ เพิ่นสิให้แม่ใส่ในบ้าน รองเท้านุ่มๆ รองเท้าอันนั้นนี่ โอ้ย เพิ่นจัดสรรมา สิก็ใส่ไปมั่วซั่วไปเบิดล่ะ อีสานบ้านเฮาบ่ได้หรูหราหมาเห่าอิหยังดอก อยากหยังก็กิน เฮ็ดหยังก็เฮ็ดไปโลด ตามภาษีภาษา เขาอยู่กรุงเทพฯ เนาะ เขาก็จะแบบว่า อันนั้นอันนี้กับเฮา เขาก็บ่มักคนวุ่นวาย เขาก็แบบ โอ๊ย บ่ต้องมายุ่งดอก อยากหยังก็สิกิน อยากหยังก็สิเฮ็ด อยากใส่หยังก็สิใส่แหละ บ่ต้องมาแยกอันนั้นอันนี้ เขาเอามาให้ซื่อดอก เพิ่นก็บ่ได้ว่าเฮาดอก แต่ว่าเผื่อแม่อยากใส่เข้าห้องน้ำหยังก็เลยเอามาห้อยให้ จะมีฝนรับกฐินแล้วเด้อ วิบวี่เอ้ย ขอบคุณคุณปิยะเด้อ อันนี้มันบอกคุณปิยะ อวยพรเด้อ อวยพรย้อนหลังเนาะ อวยพรให้คุณปิยะโชคดีมีชัยเนาะ ประสบความสำเร็จทุกอย่างในหน้าที่การงาน สุขภาพแข็งแรงเด้อ คุณปิยะ สุขภาพแข็งแรงเด้อ รักษาสุขภาพได้ หอมนี่ก็ไอดีคัก ก็เลยเลี่ยงที่สิเอาวิวสวยๆ เนาะ เพราะว่าย้านหัวถืกฝน ไปซื้อน้ำมันก็บ่ได้ น้ำมันเหลืออยู่เคิ่งขวด ก็เลยทอดไอ้กล้วยกับไอ้มันข้าวหอมกินอยู่บ้าน ฝนมันตก วานนี่ก็ไปซื้อไก่มา ว่าสิมาเฮ็ดทอดไก่ ไปเฮ็ดเงินหายอยู่หน้าเซเว่นอีก 100 หนึ่ง เอ้า บ่แม่นเซเว่น ไอ้ร้านขายไก่ ร้านขายของสด นั่นแหละ ทำบุญให้เขาไป 100 หนึ่ง ใครเก็บได้ก็รับเอาส่วนบุญไป บริจาคไป ไปในตัว ใส่กระเป๋าอยู่เด้ แต่ว่าหลุดออกโดยบ่ได้ตั้งใจเนาะ เวลาไปซื้อน้ำปั่นให้น้องนะ เอ้า เงินหายไป 100 หนึ่ง เป็นคนที่แบบว่า เฮ็ดหยังแบบกระจุกกระจิกไปซื่อๆ น่ะ บ่มีเวียก มันไม่มีคลิปจะส่ง มันไม่มีคลิป ไป ตัวถีบตัวแดนไป ตาก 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 แล้วก็จะทำกล้วยแบบทอดไม่ต้องใส่น้ำตาลเนาะ ทำไว้กินเล่นเนี่ยแหละ นี่มันฝรั่งเนี่ยนี่ ไปบ้านวิวีมีแต่ขนมเนาะ ขอบคุณแปดท่านเด้อ ขอบคุณจ้า ว่าซั่นพี่ปิยะว่าเนาะนะคะ เอาละ ขออวยพรให้ทุก มีความสุขนะคะ ให้ร่ำให้รวยเด้อ มีทรัพย์หลายๆ ให้เฮ็ดคลิปปังๆ หมานๆ นี่ข้าวหอมก็สิ ปีหน้าพุ้นละไป เอา ฉลองใส่ 50 ปีโลด กรกฎาหน้าละ จะได้ 50 ปี เนาะ กรกฎาเดือนหน้าโน่น ปีหน้านั่นแหละ จั่งจะได้ 50 ทีเดียวโลดเนาะ เอาปังๆ หมานๆ ให้ได้รับเงินเดือนพี่ยูทีเดียวโลดเนาะ ก็ยังไม่ได้รับเลยเงินเดือนน่ะ ไม่รู้จะชาติไหนแหละเนาะ ก็เลยครึ่งทางมานิดเดียวเอง ก็เลยเอาทำสักนิดสักหน่อย เผื่อจะตัดไฮไลท์ได้เนาะพี่น้อง เพราะเขาบ่กินเนื้อย่างเนาะ เขาสิกินกล้วยฉาบในมื้อนี้ ฉาบไม่ต้องใส่น้ำตาลหรอกวันนี้นะ แล้วก็มันฝรั่งทอดเนาะ มันฝรั่ง น้องข้าวหอมบอกว่าจะกินเลย์ ก็เลยได้มันฝรั่งมาลูก ถ้าหลานเฮ็ดซื่อๆ ดอก ให้เราแบบบ่มีหมู่แหม ให้เราหายเหงา ให้ลาวหายเหงาคลายเครียดเนาะ ทอดไปแล้วหนึ่งลูกเนาะ